ఆడిందే చైతక్క అదే కషాయం. దీనందాలో తిక్క దీనేశాలో తిక్క నా గుండెల్లో పొత్తాందే ఉక్క ఒక గిన్నె తీసుకొని అంటే 1 గ్లాస్ ఫుల్ 1 గ్లాస్ వేసుకోవాలి. మనము మంచిగా దాకా తుంచాలి వేసుకోవాలి. తర్వాత పెద్ద మిరియాలు ఉంటాయి కదా అవి దంచుకోవాలన్నమాట. దంచుకుంటా అవి వేసుకోవాలి. బాగుంటుంది టేస్ట్ కూడా వేసుకుంటే. చంద్రులో చారిందది నక్క నా ఒళ్ళంతా ఆడిందే చైతక్క ఏమో అంటారు వక్కలు, మీకు చూస్తే అర్థమైపోతుంది. ఇంకా దాంట్లోనే పేస్ట్ చేసుకున్న గార్లిక్ ఇంకా జాగ్రీ వేసుకోవాలి కొంచెం. ఇంకా అది మంచిగా జాగ్రీ వేసుకుంటున్నా చూసారా, అప్పుడు టేస్ట్ బాగా వస్తుంది. చిటికెడంతా పసుపు, ఎక్కువ వేసుకోవద్దు, కలర్ అనేది దాందే వస్తుంది. ఇంకా మంచిగా మసాలాని ఇవ్వాలి దాన్ని. అప్పట్లో నేనైతే గ్లాస్ తెచ్చుకున్నా. ఇంకా నా అవతారం చూసి ఏం అనుకోకండి. ఇంకా ఫీవర్ వచ్చింది, కోల్డ్ అట్లా కాఫ్ వచ్చింది కదా, అస్సలు లేవబుద్ధి అవుతలేదు. ఇంకా అదైతే మరుగుతుంది. ఇప్పుడైతే సూపర్గా అవుతుంది. ఇంకా గ్లాస్ పెట్టుకొని దాంట్లో జల్లెడ వేసుకొని మరి పెట్టుకోవాలి, ఉత్తిగానే వేసుకోవద్దు. నేను బై మిస్టేక్గా జల్లెడ పట్టుకోకుండా వేసుకున్నా. దాని తర్వాత మళ్ళీ పోసి జల్లెడ పట్టుకున్నా. ఇంకా వేడిగా ఇట్లా తాగుతుంటే ఎంత బాగుంది తెలుసా. టేస్ట్ మాత్రం సూపర్ వచ్చింది. అట్లా వ్యూని ఎంజాయ్ చేసుకుంటూ తాగుతున్నా. కొంచెం చల్లగా ఉంది వ్యూ, చాలా మంచిగా ఉంది కషాయంగా. ట్రై చేయండి. సరే మరి లైక్, షేర్, సబ్స్క్రైబ్ అండ్ కామెంట్ చేస్తారు కదా, చేస్తారు మా బంగారాలు మీరు, నాకు తెలుసండి. ప్లీజ్ చేసుకోండి. బాయ్.